สบายดีเด้อพ่อแม่พี่น้องชาวลาวและชาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพ้อกันกับครอบครัวขอทานแดก สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ผู้บางคนก็สิว่า ตาย จะเว้าเนี่ย จะเป็นเจ้าบ่หายใจเด้อ ว่าบ่ซั่นเด้ ก็หายใจอยู่ พ่อแม่พี่น้องเอ้ย มา เข้าเรื่องเข้าราวกัน เป็นจั่งใด คือเสียงอ่อยๆ แท้ล่ะ ฮะ บอกอีกะโหลกหมา อีขี้ข้า มา โอ้ย มาฟังจากปากกูดิ ได้ยินจากปากกูหรือยัง ว่าซั่นซะ โอ้ย เอาจริงๆ นะ กูจะเอาหลักฐานน่ะฟาดหน้ามึงคักๆ ไป กูจะเอาหลักฐานนี่นะ ฟาดหน้ามึงเด้ แต่ว่ากูก็เฮ็ดบ่ได้ เพราะว่าย้อนหยัง กูต้องให้เกียรติคนที่ว่า โอเค เอาข้อมูลนี่มาให้พวกกูนะ กูก็ต้องเคารพการตัดสินใจของเขาคือกันนะ มึงฮู้อยู่แก่ใจว่ามึงเฮ็ดอีหยังลงไป มันลูกหมาตัวใดมันฮ้องไป อื้อ เฒ่าพ่อ เฒ่าพ่อเอ้ย มาซอยแด่ ซอยแด่ พ่อแม่เฒ่าพ่อเอ้ย ไปบอกอ้ายทั้งสองคนนั่นแหละ อัน ซอยแด่ทอน เฒ่าพ่อ บ่เห็นแก่หลานเด้บ่ เฒ่าพ่อ หมาตัวใดซั่นน่ะมันโทรไปหา หมาตัวใด ฮะ ผลาญสมบัติพ่อแม่แด่ กะซั่วตัว ซั่วกะบ่แต่สุดพวกสูนั่นตัว กะพวกสูซั่วตัว ฮะ แหม มีหนำซ้ำยังออกมานั่งบอก นั่งเว้า นั่งว่าอีก อย่ามาใส่ร้ายกูนะ อย่ามาใส่ร้าย ใส่ร้ายอีหยังมึง ฮะ ใส่ฮ้ายอีหยังมึง กูถามมึงแด่ อันนี้มันคือความจริง ความจริงมันเป็นสิ่งที่ไม่ตาย มึงเข้าใจบ่ แหม พอมีอยู่มีกิน โอเค โอ้ย พอเขาจับได้ไล่ทันว่าซั่น ทำมาออกมาเป็นพูดบอกว่า โอเค ใครจะรักกู แล้วยังไงก็แล้วแต่มึง เพราะพวกมึงน่ะใส่ร้ายกู พัดว่า แหม บ่ได้สะออนดอกนะ ไปฝากคอมบอกคอมเมนต์ไว้จั่งซั่นจั่งซี้ บ่ได้สะออนหัก ฮ่ำฮอนเนาะ ฮ่ำฮอนเนาะ อีลูกหมา ฮะ เบิดทางไปละติ ฮะ บ่มีทางสิโต้ตอบละติ โอ้ย ก็ของยังว่าแล้ว ผลาญสมบัติพ่อแม่แดกนะ ผู้ใดมันสิเจริญ ฮะ มันไม่ใช่แบบแต่ว่าหน้าที่ของพ่อของแม่หรอกว่า โอเค จะต้องเอามุนเอามังนี่ให้โน่นนี่นั่น นะ คันบ่มีมุนบ่มีมังเด้ จั่งใด๋ซั่นน่ะบาดนี้ ก็จะต้องให้พ่อให้แม่นี่เนี่ย บังคับพ่อแม่นี่นะ ไปซอกทำมาหากินเลี้ยงพวกมึงติ ฮะ ตาย ซั่วก็หมานี่ บ่มีผู้ใดทอกับพวกสูอีกละนะ เถียงเอาคู่ๆ ค่าๆ โอ้ ตาย บ่ฮู้จักทำมาหาแดกหยัง หากแต่ว่า โอเค จะไปผลาญสมบัติพ่อแม่มาสแต็ก มาซื้ออยู่ซื้อกิน มาเฮ็ดอ้างใส่คนอื่น ไผสิไปสิงึดสู กูถามมึงแด่ ฮะ ความปากความเว้าของมึงน่ะนะ มึงฮู้อยู่แก่ใจว่ามึงเฮ็ดอีหยังลงไป มึงคิดเหรอว่าคนอื่นน่ะนะ เขาสิบ่ฮู้เรื่อง เขาฮู้เบิดนะ แหม ชอบพอกัน ติดตามกันมานาน ต้องเชื่อใจกันสิ ก็แม่นแหละ เพราะว่ามึงหวังหลอกตบ อันนั้น ต้มตุ๋นเขา มึงหวังที่ว่า โอเค หลอกลวงเขา ฮะ มึงหลอกลวงแม้กระทั่งตัวมึงเองคือกัน แม่นหรือบ่แม่น กูถามมึงแด่ ฮะ คันบ่แม่นนี่นะ มึงว่าเบิดไปเอาเงินนำพ่อปู่มึงเนี่ยนะ มึงกล้าสาบานบ่ล่ะ ฮะ มึงกล้าสาบานบ่ คันบ่ซั่น โอเค ให้แม่มึงตายแม่ คันว่ามึงบ่ได้ไปเอาเงินพ่อปู่มึงน่ะ ฮะ เอ้ย ตาย อยากเว้า อยากว่า อยากให้คนอื่นเขาเข้าใจ โน่นนี่นั่น มึงบ่ให้บักแมงดาหันมาเว้า ฮะ บักแมงดานะมาเว้าแม่ บักแมงดามันเป็นลูก มึงน่ะมันเป็นขี้ข้านะ มึงน่ะมันคือคนอื่น มึงเข้าใจบ่ ฮะ แม่ แต่ขนาดออกมานั่งเว้านี่ มึงก็ยังเฮ็ดบ่ถูกแล้ว ฮะ อีดาราใหญ่ ฮะ ตาย อยากจะบอก พูดบอกว่านะ ให้กูนี่มาซังกูบ่ ฝากไปบอกกูบ่ ว่าซั่น บ่ต้องฝากดอก นะ ฮักผู้ใดก็ไปยุ่นเขาโลด ไปฟังความเขาโลด ว่าซั่นซะ อะไรอาวรณ์แฮงแม่นบ่ สิ้นเนื้อประดาตัวแล้วเด้ ญาติพี่น้องก็บ่มีแล้วเด้ บาดนี่ สิเอาจั่งใด อยากให้คนอื่นเนี่ยเขาฮักเขาแพงว่าติ โอ้ย คนหนังหน้าคือกันกับมึงบ่มีสกุลลุนซาดนั่นนะ เขาบ่แต่งดอก เขาบ่แต่งเอาเข้าเฮือนให้เป็นเสนียดจัญไรดอก อุ้ย ขึ้นชื่อว่าเมียนอกกฎหมาย ว้าย เมียนอกกฎหมาย บ่ได้จดทะเบียนสมรส ว้าย อยากเป็นคนไทยเด้ กูอยากเป็นคนไทยเด้ กูอยากร้องเพลงชาติไทยเด้ ฮะ กูอ่านออกเขียนได้นะเนี่ย กูพูดภาษาไทยก็ได้นะเนี่ย สุดท้ายมาเป็นยังไงอะ เบิดละเนาะ เบิดคัก เบิดแน่ เบิดจุดปุดละนะ เบิดจุดปุดละนะ ชีวิตของพวกสูมันไปต่อบ่ได้อีกแล้วนะ เบิดเงินพ่อปู่สูกัน หรือว่าครอบครัวของพวกมึงเนี่ยนะ แล้วสูสิทำมาหาแดกหยัง กูอยากเบิ่งอยู่บ่อนนี่แหละ นะ เพราะว่าพวกมึงมันขี้คร้านนะ การงานบ่เฮ็ดบ่ทำ มีแต่ไปผลาญสมบัติพ่อแม่แดกนะ คันอีหมอนมันมีมูลมีมังนะ โอ้ย เชื่อบ่พ่อแม่พี่น้องเอ้ย มันสิบ่ยั่วให้แม่มันขายที่น่ะ แต่กี้นะมันก็ไปจอบกับแม่มันตลอดเวลาแล้ว แต่ว่ามันบ่ได้เด้บาดนี้ สิขายที่นะ โอเค มาเลี้ยงผัวแมงดาติ โอ้ย อีโง่ อีปึก ฮะ กูบ่เคยเห็นลูกหมาตัวใดมันโง่คักโง่แน่ขึ้นกับมึง เฮ้ย เนาะ แม่นบ่ล่ะพ่อแม่พี่น้อง เอาเบาๆ นะ มึงบ่ต้องมาฮ่ำฮ้อนอยู่แถวนี้ ไร้ค่าไร้ประโยชน์ เงินพวกมึงไปซื้อแดกสแต็กแดกฮาเนี่ยนะ มึงบอกว่ามึงถูกติ สาธุ กูขอมึงสมพรปาก คำว่ามึงถูกแท้น่ะ นะ มึงซื้อสแต็กเข้าปากให้แม่นอีหยังซั่นน่ะ ฮะ หนังหน้าคือพวกสูว่าสิมีเงินเก็บ ทุย คำว่าแม่นโอเคไปหลอกลวง หรือว่าโอเคไปเอาเงิน อันนั้น มูลมังสังขยาโคตร อันนั้น โคตรของพวกเปรมนะ มาอยู่มากินน่ะ แม่นบ่ล่ะพ่อแม่พี่น้อง นะ เอาเท่านี้เบาๆ ก่อนพ่อแม่พี่น้อง แล้วจะค่อยพ้อกันใหม่ ฟ้าวไปรับใช้ชาติคือเก่า โอเค ไว้เจอกันใหม่นะจ๊ะ บ๊ายบายค่ะ